시간을 잘 확인할 수 있었던 시간인 것 같습니다. 이번 동호회가 여러분들의 유권자 여러분들이 후보자 선택을 하는 데 도움이 됐으면 하는 바람이 큰 것 같습니다. 이번 시간은 후보자 연설 시간인데요. 후보자분들은 유권자 여러분들에게 드리는 마지막 제언입니다. 그런 유권자 여러분들은 후보자분들의 연설을 유념하여 올바른 선택을 하는 데 도움이 되는 시간이 되었으면 합니다. 자, 그럼 이제 첫 번째 연설자를 단상으로 모시도록 하겠습니다. 서한솔 후보님이십니다. 박수 부탁드리겠습니다. 존경하고 사랑하는 국민 여러분, 또 대학생부터 의원님 여러분, 출마를 결심하고 여기까지 오는데 참 힘들었습니다. 힘들고, 하지만 정말 정치라는 것에 대해서 다시 고민할 수 있었던 소중한 시간이었던 것 같고, 또 후보님들과 경쟁을 하면서 어떤 것이 정말 이 대한민국 정치에 필요한지 다시금 깨닫는 하루가 되었습니다. 아까도 말씀드렸다시피 계속해서 저는 개혁을 외쳐왔습니다. 물론 진보와 보수, 좌와 우로 나누어져 있지만 두 진영 모두 사회가 조금씩 변화되는 것을 바랄 뿐입니다. 맞습니다. 두 진영 모두 공통적으로 변화와 혁신을 이야기합니다. 하지만 지금은 과감한 변화가 필요할 때입니다. 대한민국이 이제 100년을 걸어왔고 1000년을 준비하려면 지금부터라도 다시 개혁을 시작해야 합니다. 그 과감한 개혁, 그리고 오늘의 이상이 내일의 일상이 될 수 있도록 여러분들과 함께 꿋꿋이 걸어가도록 하겠습니다. 서한솔이었습니다. 감사합니다. 네, 오늘 주신 서한솔 후보님께 감사드리며 바로 두 번째 후보님을 단상으로 모셔보도록 하겠습니다. 박종민 후보님이십니다. 박수 부탁드립니다. 네, 박종민입니다. 운 좋게 기호 1번입니다. 네. 네, 많이 떨립니다, 이 순간이. 저는 그런 면에서 청년으로서, 청년의 나이대를 경험하고 있는 사람으로서 감히 발언하겠습니다. 대한애국당, 정의당, 바른미래당, 자유한국당, 더불어민주당. 이 5개의 정당들은 청년을 위한다는 정책들을 일일이 내놓고 있습니다. 그러나 우리가 체감하고 있는 그런 정책들은 무엇입니까? 아무래도 극히 소수일 것입니다. 저는 청년으로서, 경험한 것으로서 저는 이 돌파구를 알고 있습니다. 청년이 무엇을 원하는가? 그리고 청년을 위한다면서 왜 청년과 이야기하지 않습니까? 그리고 청년과 이야기한다고 해도 뭔가 급이 있고 뭔가 학력이 높고 그런 사람들과 이야기를 자주 하지 않습니까? 이런 거 타결해야 됩니다. 없어야 됩니다. 그리고 제가 한 가지 하고 싶은 말이 있습니다. 저는 청년이라는 이유만으로도 많은 사회적 압박을 당해왔습니다. 그 압박 속에서는 어떻게 이겨냈냐라는 질문을 했을 때 저는 이렇게 항상 대답을 했습니다. 나 아닌 다른 사람이, 그리고 나 아닌 다른 친구가, 그 친구의 친구가 부당한 일을 겪고 청년으로서 이를 우선할 수 없다면, 그리고 그 사람의 아픔을 공감할 수 없다면 저는 이들을 위해서 내 한 몸 앞장서서 총칼을 맞겠습니다라고 대답을 합니다. 그 총칼에는 정말 아픕니다. 저는 국회의원들과도 그리고 여러 시의원, 도의원들과도 이야기를 했습니다. 그러나 결과는 청년이라는 이유만으로도 이상한 사람이 되어버렸습니다. 그러나 저는 한 정당에서 직책을 맡고 있습니다. 그 직책을 맡고 있는 이유는 제가 과연 그 직위를 이용해서 어떻게 남용할 생각이 아니라 그 권한을 이용해서, 그 권한을 활용해서 여러분들과 함께 이 권한을 느끼고 싶었던 것입니다. 또 마지막으로 이런 말이 있습니다. 제가 존경하는
그리고 제가 제일 좋아하는 정치인이 남겼던 말입니다. 민주주의 최후의 보루는 시민의 조직된 힘입니다. 저 혼자서 절대로 아무것도 할 수 없습니다. 그리고 여러분들께서 어떠한 의욕을 가지고 있는 사람, 어떠한 한치의 부끄러움을 가지고 있는 사람을 뽑으신다면 저는 대통령 포기하겠습니다. 하지만 그 판단이 여러분들께서 해주실 것이라고 저는 믿습니다. 여러분들 정말 정의를 실현할 수 있고 공정을 실현할 수 있고 더불어 살 수 있는 그런 사회를 살 수 있는 사람, 그 사람이 누구인지 판단해 주시길 바라겠습니다. 감사합니다. 네, 대통령님께 다시 한번 박수 부탁드리고 이제 세 번째 후보님을 단상위로 모셔보도록 하겠습니다. 네, 신성준 후보님이십니다. 박수 부탁드리겠습니다. 국민 여러분 안녕하십니까? 저는 대학생 국회 대통령 선거 후보 기호 2번 신성준입니다. 지금 그동안 선거 기간 동안 후보님들과 토론하면서 토론함으로써 전체를 발굴하고 많은 생각을 하게 됐고 경험을 많이 하였습니다. 국민 여러분, 우리 대한민국은 다른 나라와 다르게 그동안에 많은 상처가 많았습니다. 일제 시대부터 6.25 전쟁 때부터 5.18 민주화운동 여러 상처들이 많습니다. 그 상처를 치유하기 위해서는 우리 대한민국은 미래 대한민국으로 그다음에 글로벌 대한민국으로 국민이 주권이 대한민국을 돼야 된다고 생각합니다. 대한민국은 아직 민주주의가 덜 되었습니다. 민주주의 되어야 하면 지금 우리나라의 국회의원들과 대통령은 지위를 갖고 있는 권력을 내려놓고 국민의 정치인으로 되어야 되는 겁니다. 국민만을 바라보며 국민 여러분의 모습을 견축하고 국민의 모습으로 정책과 법을 발행해야 된답니다. 저는 그렇게 할 것입니다. 저는 국민의 대통령, 국민이 원하는 대통령이 되고 싶습니다. 국민 여러분, 저 기호 2번 신선준에 꼭 지지 부탁드립니다. 저 기호 2번 신선준에게 소중한 한 표를 해주시기 부탁드립니다. 감사합니다. 네, 자, 이제 마지막 부분입니다. 정말 마지막입니다. 박지원 후보님을 단상위로 모시도록 하겠습니다. 여러분, 후보도 4번인데 발표하는 것도 4번이네요, 여러분. 국민 여러분, 저는 우리 선조들의 희생을 기리는 마음으로, 여러분들이 제게 보내주신 신뢰를 감사하는 마음으로, 그리고 우리 앞에 모여있는 친구를 겸허히 생각하는 마음으로 오늘 이 자리에 섰습니다. 지금까지의 대한민국은 반세기 만에 세계 최고의 기업을 만들었고 눈부신 경제 성장을 이루어냈습니다. 하지만 그 이면 속에는 많은 희생이 있었습니다. 한국 전쟁 이후 아무것도 남아있지 않던 대한민국을 다시 일으키기 위해 멀리 독일로 떠난 사독 광부들, 그리고 병원의 온갖 굳은 일까지 견뎌낸 파독 간호사들, 재봉틀을 돌리며 눈이 침침해지고 실밥을 뜯으며 손끝이 갈라진 우리 어머니들,
자식들은 나와 같은 삶을 살지 하지 않겠다라는 신념 하나로 그들은 희생을 하였습니다. 그들이 있었기에 선대들의 희생이 있었기에 지금의 대한민국은 존재하는 것이라고 생각합니다. 저는 여기서 희생으로 일구어진 이 대한민국을 더욱더 발전시켜서 후대에게 물려주어야 한다고 생각합니다. 여러분, 지금의 대한민국은 많은 문제가 남아 있습니다. 5.18 정신으로 이루어낸 우리의 민주화는 아직도 완성 단계가 아닌 진행 단계이고, 청년들은 취업에 대한 압박감, 중장년들은 내 가족을 하루하루 먹여 살리기 위한 고군분투, 노년들은 은퇴를 하고 나서 생계에 대한 압박감 등 아무리 발전을 하여도 국민들의 배고픔과 열망은 끊어지지가 않습니다. 저는 가장 가난한 노동자의 아들로 태어났습니다. 어린 시절 배고픔을 겪어보기도 하였고, 대학 시절에는 라면 한 봉지로 하루를 살아보기도 했습니다. 아까 말씀드렸다시피 아르바이트를 안 하면은 등록금이 문제라서 매일매일 아르바이트를 하여야 했고, 하지만 저는 포기하지 않았습니다. 기회는 누구에나 다가오며 그 기회를 얼마나 절실한 사람이 잡는가, 저는 그것이라고 생각합니다. 저는 이번에도 그 기회를 다시 한번 잡아보고 싶습니다. 약자를 생각하는 대통령, 서민을 생각하는 대통령 박지원입니다. 국민 여러분, 우리 함께 갑시다. 여러분이 만들고 싶은 대한민국 만들어 드리겠습니다. 감사합니다. 네, 2호 4번 박지원 후보님이셨습니다. 자, 이제는 바로 투표를 시작할 건데요. 네, 투표에 가기 앞서서 안내사항이 하나 있습니다. 방금 김재광 후보님께서 저희 측으로 연락을 주셔서 후보 사퇴를 표명해 주셨습니다. 투표하실 때 김재광 후보님을 투표하시면 사표 처리가 됩니다. 자, 그럼 투표를 시작할 텐데요. 저의 왼쪽에 있는 분으로 한 줄을 서서 나가시면 선관위원들이